2024 ఎన్నికలు ఏపీలో అన్ని పార్టీలకు లైఫ్ అండ్ డెత్ మ్యాటర్. వైసీపీ అధికారంలో ఉన్న ఆ పార్టీకి గెలుపు చాలా ముఖ్యం. ప్రతిపక్షాలైన టీడీపీ, జనసేనలకు కూడా గెలుపు మరింత అవసరం. పేరుకు అధికార పార్టీ అయినా వ్యతిరేకతలో వైసీపీ ముందుంది. అందుకే ఈసారి ఎన్నికలకు కొన్ని కఠిన నిర్ణయాలు తీసుకోవాలని జగన్ డిసైడ్ అయ్యారట. మరీ ముఖ్యంగా తన సొంత జిల్లాలో సంచలన మార్పులు చేయబోతున్నారని టాక్. వైసీపీకి కడప జిల్లా పెట్టని కోట. అక్కడ వైఎస్ ఫ్యామిలీ అంత చెబితే అంత. కడపలో ప్రచారం చేసినా చేయకపోయినా నామినేషన్ వేస్తే చాలు ఎంపీ సీటు అయినా, పులివెందుల ఎమ్మెల్యే సీటు అయినా వైఎస్ కుటుంబం ఖాతాలో వచ్చి పడుతుంది. దాదాపు 4 దశాబ్దాలుగా ఇదే ట్రెండ్ కంటిన్యూ అవుతూ వస్తోంది. కానీ ఇప్పుడు సీన్ చేంజ్ కాబోతుందట. గత 40 ఏళ్లలో ఎప్పుడూ లేని విధంగా కడప ఎంపీ సీటులో మార్పులు చేయబోతున్నారట. తొలిసారి వైఎస్ కుటుంబంలోని వ్యక్తి కాకుండా బయట వాళ్ళు అక్కడ పోటీ చేయబోతున్నారనే ప్రచారం జోరందుకుంది. ప్రస్తుతం కడప సిట్టింగ్ ఎంపీగా వైఎస్ అవినాష్ రెడ్డి ఉన్నారు. జగన్ తన స్థానాన్ని అవినాష్ కు ఇచ్చి గెలిపించుకున్నారు. కానీ వచ్చే ఎన్నికల్లో ఆ పరిస్థితి లేదని వార్తలు వస్తున్నాయి. 4.5 ఏళ్లుగా వైసీపీని బాగా ఇరిటేట్ చేస్తున్న వివేక కేసులో అవినాష్ రెడ్డి ఆరోపణలు ఎదుర్కొంటున్నారు. సిబిఐ అరెస్ట్ను తప్పించుకున్నా ప్రస్తుతం ఆయన బెయిల్పై ఉన్నారు. ఈ ఇష్యూ వల్ల కడప జిల్లాలో అవినాష్ కు వ్యతిరేకత వచ్చిందనే వాదన లేకపోలేదు. ఈ డ్యామేజ్ కంట్రోల్ కోసమే జగన్ కీలక నిర్ణయం తీసుకున్నారట. ఈసారి అవినాష్ కు ఎంపీ టికెట్ దక్కకపోవచ్చని, ఆయన స్థానంలో ప్రస్తుత డిప్యూటీ సీఎం అంజాద్ బాషాను ఎంపీగా పోటీలో నిలబెట్టాలనేది సీఎం జగన్ ఆలోచన అంటూ జోరుగా ప్రచారం జరుగుతోంది. అంజాద్ బాషాను బరిలో దించితే వైసీపీకి అండగా ఉన్న సామాజిక వర్గంతో పాటు మైనారిటీ ఓట్లన్నీ వస్తాయనేది అధికార పార్టీ వ్యూహంగా తెలుస్తోంది. అలాగే కడప ఎమ్మెల్యే సీటును కూడా రెడ్డి సామాజిక వర్గానికి కాకుండా బలిజ సామాజిక వర్గానికి ఇచ్చి జనసేన, టీడీపీ కూటమికి చెక్ పెట్టాలనేది వైసీపీ ప్లాన్ అట. అయితే ఈ ప్రచారంలో నిజముందా లేక అంత పుకారేనా అనే దానిపై వైసీపీ నేతలే క్లారిటీ ఇవ్వాల్సి ఉంటుంది. ఈ ప్రచారం గనక నిజమైతే వివేక కేసు ఎఫెక్ట్ వైసీపీపై గట్టిగా పడినట్లేనంటున్నారు విశ్లేషకులు. ఓటు వేయడం మన హక్కు, మన బాధ్యత. ఆ ఓటు ఉందో లేదో కూడా చూసుకోవడం మన బాధ్యతే. మన ఓటు గల్లంత అయింది అంటే మన ఆస్తిని ఎవరో కొట్టేసినట్లే. వెంటనే మీ ఓటు ఉందో లేదో, ఎక్కడుందో చెక్ చేసుకోండి. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.